ก๊าจักขาย จะอู้จะจ๋าสนทนาปราศรัย เป๋นอิสระเสรี เข้าหนาป๋าเต๊าแต๊ ต้านผู้ฟังตี้เคารพครับ ก็นับว่าเป๋นคนโจคดีตี้เกิดมาในประเทศไทย เปิ้นทะทางหลั่งไหลหอบเสื่อผืนหมอนแก่น เข้ามาเปิ้งพระบรมโพธิสมภารของประเทศไทย ของพระเจ้าอยู่หัวบ้านเมืองเฮา เปิ้นก็อยู่เย็นเป๋นสุข เพราะจะอั้นกระผมกึ๊ดใจ๋ว่า เมื่อเมืองไทยเฮาอุดมสมบูรณ์อย่างนี้แล้ว เฮาก็สมควรจะจ้วยกั๋นฮักผืนแผ่นดินไทยของเฮา จ้วยกั๋นปกป้องผืนแผ่นดินไทยของเฮาไว้ ทรายแม้แต่เม็ดเดียว เฮาก็บ่ยอมหื้อใผตี้จะมา เอ๊ะ เอ๊ะ อะหยังอะ โอ้ แม่บุญ โอ้ แม่บุญ แม่บุญ ระเบิด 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 โอ๊ย แม่บุญ โอ๊ย เดี๋ยว เดี๋ยว แม่บุญ ลุก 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 แม่บุญ ลุก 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 อะหยังนี่ โอ้ 40,000 หน้าเปิดเต๊อะเยอะ เหื่อปุ๊เต็มหน้าเต็มต๋า เป๋นอะหยัง อ๋อ 40,000 อุ๊ย เป๋นอะหยังไปเนี่ย บ่าเดี่ยวเนี่ย ก็หน้าก็ผ่อเหื่อเต็มหน้าเต็มต๋า ยังกั้งอะหยังแน่ เออ ระเบิดลง อะหยังกั๋น ผมนั่งจ๊อยนั่งนี่ยังบ่ได้ยินเสียงระเบิด ระเบิดลงตี้สถานีรถไฟ เอาล่ะ เอาล่ะ แม่บุญ ระเบิดลงตี้สนามบิน อ๋อ สมองเสื่อมแล้วนี่ จะต้องไปเช็คแล้วเลย โอ้ สมองบ่เสื่อม สมองบ่เสื่อม อุ๊ย ยังจ๋ำเหตุก๋ารณ์ได้อยู่เสมอ ไปจ๋ำได้ยัง มันมีเครื่องบินตี้ไหน มี ญี่ปุ่นอยู่ในวัดหนองคำ โอ้โห น้ำก่ำลังนองใจ๋พี่ หายวาบ เมื่อกลีบปากุหลาบแตกกระจาย เอาอี้ดีกว่า แม่บุญจะเล่าเรื่องเมื่อสงครามโลกครั้งที่สองก็ หลังสงคราม หลังสงครามโลกครั้งที่สองก็อู้มาเหีย บ่ต้องสร้างเรื่องนัก คือหมายความว่าอุ๊ยเนี่ยนอนหลับไป แล้วก็ฝัน แล้วก็ฝันไป ภาพเหตุก๋ารณ์เก่าๆ ภาพเหตุก๋ารณ์ อันตี้เมื่อสงครามก่ำลังบึ้งบั้ง บึ้งบั้ง ก่ำลังบึ้งบั้ง บึ้งบั้ง ต๋อนนั้นวิทยุถ่านลัง ประมาณ 2 ถ่าน ปี๋ 2483 2483 ผมเกิดได้ 2 ปี๋ นั่นน่ะ ครับ โอ้ สมัยก่อนจ๋ำลัดสูว่าคนเปิ้นดัง ฮ้องเพลง ดูสิดูโน่นสิ สุริศรีก่ำลังยอแสง เหลืองสลับแดง ส่องแสงอยู่ร้อนร้อน กำเดียวก่อน กำเดียวก่อน อันเพลง อันเพลิงนะ เฮาก็บ่ต้องอู้กั๋นเถิง อู้เรื่องสงครามโลกครั้งตี้สอง อู้เรื่องสงครามโลกครั้งตี้สอง ต๋อนนั้นมันเดือดเนื้อฮ้อนใจ๋ ฮ้อนไหม้ไปทั่วเมืองไทย แม่นละ ทั้งนี้บ่ใจ้ว่าเฮาไปก่อสงครามกับเปิ้น เปิ้นฮบกั๋นตี้เมืองนอกเมืองนา ประเทศไทยก็โดนหางเลขไปตวย แม่นละ โดนหางเลขไปตวย ทั้งนี้ทั้งนั้นก็เพราะว่าญี่ปุ่นขอผ่าน ขอญี่ปุ่นขอผ่าน ขอเตียวผ่านประเทศไทยเพื่อจะไปฮบกับอันเปิ้นฮ้องว่าสหประชาชาติ แม่นละ หมู่ตี้เข้ากั๋นเป๋นสี่ห้าประเทศฮบกั๋น สี่ห้าประเทศเนาะ เดินทางเข้ามาในประเทศไทย ขอผ่านบ่ดาย เออ เข้ามาแต่สมัยนั้นพระท่านจอมพล ป.พิบูลสงครามเป๋นนายกรัฐมนตรี โอ้ บ่กองผ่านเข้ามาแล้วปุ๊บ เต๊กคือคนไทยเซ็นสัญญาฮ่วมฮบเป๋นพันธมิตรกับญี่ปุ่น ฮบกั๋นแต่เหนอ สตางค์มันก็มาพิมพ์ในประเทศเฮา อะหยัง อะหยังมันก็มาเยียะมาในประเทศเฮา แล้วป๋ายบ่ปอน่ะ ฝรั่งมันหันญี่ปุ่นมาอยู่ในเมืองไทย เอาระเบิดมาทิ้ง ต๋ายแล้ว คนไทยปะตุ๊กข์ยากยากกั๋น ตุ๊กข์ยากยาก กั๋น เดือดร้อนไปทั่ว เดือดร้อนกั๋นไปทั่ว ทีนี้ เมื่อสงครามเสร็จสิ้นไปแล้ว ทหารญี่ปุ่นก๊านปิ๊กไปบ้าน นายทัพผู้บัญชาการทัพแต่งตั๋วต๋าย เปิ้นฮ้องว่าฮาราคิริ ฮาราคิริ แต่งตั๋วเก่าต๋าย ญี่ปุ่นนี่เปิ้นเป๋นชนชาติตี้ฮักประเทศชาติ ฮักศักดิ์ศรี ถ้าเป๋นนายทัพไปฮบเสิกก๊าน ฆ่าตั๋วต๋ายตันทีเลย เสียศักดิ์ศรี เสียศักดิ์ศรี ทีนี้ปิ๊กปุ้นจะลิ้นมาอู้เถิงในประเทศไทย หลังจากสงครามสงบไปแล้ว เลิกลาไปแล้ว บ้านเมืองก็ปิ๊กเข้ามา มีความสดชื่นรื่นรมย์ ความบันเทิงต่างๆ ก็มีขึ้น ข้าวป๋าอาหารก็ถูกขึ้น คนเป๋นโรค คนเจ็บ คนป่วยก็ได้ฮับก๋านเยียวยา ทีนี้แม่บุญ แม่บุญอยู่ในวงก๋านบันเทิงตั้งแต่สมัยกั๋นเนินละเนาะ แม่นละ ตั้งเมื่อเส้นสมัยเมินละเนาะ สงครามโลกนั้นสมัยนั้น ความบันเทิง ก๋านม่วนก๋านงันว่าอั้นเต๊อะนะ สมัยแต่ก่อนเนี่ย อู้เถิงว่าหมู่บ้านก่อนเนาะ แม่นละ เฮาอู้เถิงเกี่ยวกับหมู่บ้าน มันมีอะหยังตี้เป๋นบันเทิงตี้เป๋นม่วนเป๋นงันกั๋น พ.ศ. 2483 83 เป๋นปี๋ตี้เกิดสงครามโลกครั้งตี้สองขึ้นมา แล้วก็มันจะมาแล้วสงครามเมื่อปี๋ 2488 เนาะ แล้วหลังจากปี๋ 2488 บ้านเมืองบ่ได้ฮับความเจริญ บ้านเมืองจังหวัดเจียงใหม่เสื่อมโทรมขนาดหนัก ปะโธ่ ระเบิดมันลงมา ระเบิดลงตี้สถานีรถไฟ ครับ ขนใส่รถสามล้อเอาไปขว้างกั๋นตี้ป่าเห้วโต้งจางกานกั๋น ทึดๆ หนักอะ เนาะ วัดวาอารามก็เป๋นตี้อยู่ตี้อาศัยของทหารญี่ปุ่น อย่างเจ้นวัดหนองคำอย่างอี้ วัดสายปะคอยอย่างอี้เนาะ วัดเกต ต้นไม้ต้นยางต่างๆ ตี้สูงๆ นี้ก็ตอยขึ้นไป เอาไปเป๋นห้างตั้งปืนสำหรับยิงเครื่องบิน เปิ้นฮ้องว่าหอสังเกตการณ์ หอสังเกตการณ์ แล้วหลังจากนั้นได้บ่เมินเมื่อสงครามโลกครั้งตี้สองได้ล่าได้ซอยไป สงบลงไปละ สงบลงไป เมืองเจียงใหม่ก็เกือบจะเป๋นเมืองฮ้างเมืองร้าง แต่ละคนตี้ปากั๋นไปหลบภัย คนในเมืองไปหลบภัยตี้หนองเผิ้งพ่อง ตี้หางดงพ่อง ตางบ้านต้อพ่อง ตางป่าตันพ่อง ก็ปากั๋นทยอยกั๋น สมัยนั้นหนองเผิ้งก็ดี สันทรายก็ดี แม่ริมแม่แตงนะ ปะโถ มันไก๋จากตั๋วเมือง ไก๋เพราะว่าก๋านคมนาคมมันบ่สะดวก แม่นละ พอสงครามเสร็จเรียบร้อยแล้ว ก็ปากั๋นทยอยกั๋น นั่งล้องงัวเข้ามา อ๋อ ให้เป๋น แล้วก็สุบหมวกตวย หมวกกะโหล่ หมวกใบลาน หมวกใบลาน โอ้ ถ้าบ่สุบหมวกใบลานต๋อนนั้น สมัยจอมพล ป.พิบูลสงคราม เปิ้นจะยับหัว เปิ้นมีกฎหมาย เปิ้นมีกฎหมาย คนใดบ่ใส่หมวกนี่ยับ ยับ นี่ เปิ้นอย่างมันมาจ๋ำกัดกั๋นเหว่า ปากั๋นปิ๊กเข้ามาในตั๋วเมือง พิงคนครกั๋น นั่งล้องงัวมาเป๋นเส้น เป๋นขบวน เป๋นคาราวาน นี่ อันนี้คือภาพฮูปตี้เอามาอู้หื้อปี้น้องกั๋นฟัง ถ้าปี้น้องหลับต๋าผ่อ ปี้น้องลองหลับต๋าผ่อ แล้วว่า หลังสงครามโลกครั้งตี้สอง สงครามสงบแล้ว หมู่ตี้เปิ้นไปหลบภัยต๋ามนอกเมือง เปิ้นปากั๋นนั่งล้องงัวกั๋นเป๋นขบวน สุบหมวกใบลานเข้ามาตั๋วเมืองเจียงใหม่ ละอ่อนบางคนนี่บ่ได้นุ่งเสื้อ บ่ได้นุ่งผ้า เพราะเสื้อผ้าต๋อนนั้นมันหนัก มันแป๋ง แป๋ง มันแป๋งเนาะ ครับ พอหลังจากตี้บ้านเมืองเจียงใหม่ของเฮานี้เนาะ เริ่มจะสงบขึ้น ประมาณปี๋ 2492 ก็ได้เกิดมหรสพขึ้นมาในตั๋วเมืองเจียงใหม่ ก๋านละเล่นต่างๆ ก๋านละเล่นต่างๆ สิ่งที่เกิดขึ้นมาในจังหวัดเจียงใหม่ ภาคบันเทิงหลังสงคราม คืออะหยัง สีหมื่นฮู้ก่อ มันก็เป๋นจ๊อยเป๋นซอกะ จ๊อยซอยังบ่เตื้อ อย่างแล้วก็ก๋านโฮงหนังกะ ยังบ่เตื้อ โฮงหนังยังบ่เตื้อ อีเก ก็ยังบ่เตื้อ หนังตะลุง ก็ยังบ่เตื้อ แล้วอันมาอะหยังวะ คือรำวง อ๋อ รำวงประสงค์ลักไก่นะกะ นั่นน่ะ คือรำวงนี่นะ กำตังใต้เปิ้นฮ้องว่ารำโทน มันเป๋นใดถึงฮ้องรำโทนน่ะ คือเอาโทนน้ำต้นน่ะมาตี๋ ปะอะโทน โทน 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 อ๋อ ปะอะโทน โทน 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 ตี้ว่าเมขลาราศีมาหล่อแก้ว นั่นน่ะ รามาสูร เห็นแล้วละขว้างขวานออกไป อันนี้หมายความถึงแม่นละ หลังสงคราม หลังสงคราม แต่เมื่อก่อนสงครามนี้มันก็มี รำวงนะ รำวงนี่ก็มีแต่ประปราย มีหนัง มีอีเก อีเกก่อนสงครามนี้จะเป๋นอีเกของคณะแม่ฟื้น เดี๋ยวก่อน บ่ต้องอู้เถิงอีเกเตื้อ มาอู้เถิงเรื่องรำวงดีกว่า อู้เถิงเรื่องรำวง ใค่ฮู้นะ ว่ารำวงสมัยแต่ก่อนเปิ้นแต่งตั๋วอย่างใด เปิ้นมีเครื่องไฟอย่างบ่าเดี่ยวนี้ก่อ มีดนตรีติ๊ดชึ่งติ๊ดชึ่งอย่างบ่าเดี่ยวนี้ก่อ บ่มี โอ้ นะ มีก๋องเชียร์รำวง แล้วก็มีสาวรำวง สาวรำวงสมัยก่อนนี่นะ บ่ได้นุ่งสิ้นเน่อ บ่าได้สีหมื่น อ้าว บ่นุ่งสิ้นก็แก้ผ้ากะ บ่ใจ้ พวกนี้ไปว่าไปเลย ก็เรียกว่าสมัยแต่ก่อน เปิ้นแก้ผ้ารำวงนี่ คือสมัยก่อน เดี๋ยวฟังอู้เตื้อ ทำไม ถ้าสมัยแต่ก่อนแก้ผ้ารำวงนี่ ปะโถ คนมันจะปัดปันกั๋น เออ คนมันจะปัดปันกั๋น อ่ะ อู้ต่อ อู้ต่อ คือสมัยก่อนนี่ก๋านแต่งตั๋ว ครับ ครับ นุ่งกระโปรงนิ้วลูก อ๋อ กระโปรงสุ่มไก่นั่นน่ะ กระโปรงสุ่มไก่ตี้ยาวๆ น่ะครับ ยาวๆ นั่นน่ะ คือเฮียนเอามาจากหนังฝรั่ง หนังฝรั่งสมัยก่อน สมัยมาริลิน มอนโร อย่างหมู่นั้นน่ะ โอ้ นะ เฮียนมา เนาะ แล้วเปิ้นก็ปากั๋นมารำวงหลังสงครามโลกครั้งตี้สอง เออ เนี่ยแม่บุญ แต่ละหมู่บ้านก็ตั้งรำวงขึ้นมา นะแม่บุญ ก็เดี๋ยวขออู้เรื่องแต่งตั๋วกำ เออ แม่บุญอู้มาว่าอันใส่กระโปรงนิวลุค ผมมากึ๊ดเพลงได้เพลงนึ่งว่ะ เออ เพลงบ่าเก่านะ เพลงบ่าเก่า อี่ป้อจ้างฮ้อง ฮ้องว่าใหญ่ สาวสมัยใหม่ ชอบใส่นิวลุค นิวลุค อย่า เออ แม่นละ อันนั้นอย่าสมัยนั้นแน่ สมัยเดียวกั๋นเนี่ยน่ะ แล้วแม่บุญเกยได้นุ่งก่อ เออ เกยได้นุ่งก่ะ สมัยแม่แต่ก่อนอี่แม่นี่สาวรำวงเก่าลูก โอ้ แม่บุญเนี่ยสาวรำวงเก่า อี่แม่รำอยู่บุปผชาติแต่ก่อนของเจ้าพรหมมินทร์ รำวงนี่มันมีกี่จังหวะ กี่ท่า รำวงนี่ก็มีหลายท่า หลายจังหวะ แล้วก็มีคนแต่งเพลงหื้อสำหรับรำวงโดยตรง ผู้ตี้แต่งเพลงสมัยก่อนแต่งหื้อรำวงฮ้องคือคุณวิเชียร อินทรเสน คุณวิเชียร อินทรเสนนี่เป๋นทหารหมอ อ๋อ เป๋นทหาร เป๋นทหารหมอ ทหารบันเทิงแล้วนี่ เออ ทหารหมอ หมายความว่าเป๋นหมอแล้วก็เป๋นทหารตวย จื้อเปิ้นว่าคุณวิเชียร อินทรเสน โอ้ แล้วมีต๋ำแหน่งทหารนี่เปิ้นยังบ่มีต๋ำแหน่งนำหน้า พ.ต.ต. กะ ผอ. ใค่น่ะ มีก้าคุณวิเชียรเนาะ เออ ฮ้องกั๋นว่าคุณวิเชียรเนี่ยเป๋นทหารมาตวยหมอ สมัยก่อนมันบ่ได้มีอะหยังพิเศษไปนักหรอก เออ ก็นี่ก็ได้แต่งเพลงต่างๆ หื้อคณะรำวงต่างๆ เอาไปฮ้อง แล้วก๋านรำวงนี่นะ แต่ก่อนนี่นะ มีก๋านรำวงเสี่ยงพวงมาลัย เสี่ยงพวงมาลัยอย่างเจ้าเงาะเนี่ยกะ เออ เสี่ยงพวงมาลัยหมายความว่า ตี้กาดน้อย กาดน้อยก็คือโฮงหนังแสงตะวัน แต่ก่อนมันเป๋นกาดน้อย เปิ้นไปตั้งเด่นไว้ มีกรมญี่ปุ่น มีผางผะตีด มีใบป๊าว มีพวงมาลัยดอกรัก แต่งหื้อมันงาม อันกำว่าเด่นน้อยนี่ มันถ้าจะเป๋นลานกว้างๆ มันเป๋นลานกว้างๆ ก็คือโฮงหนังสุริยงค์สมัยบ่าเดี่ยวนี้นะ อ๋อ ตั๊ดหั้นคือตี้รำวงเสี่ยงพวงมาลัย แถวโต้งจังกานน่ะกะ โต้งจังกาน แล้วก็คนตี้เป๋นผู้โปรโมทในครั้งนี้ขึ้นมา ก็คือนายโต คลื่นศรีพายัพ เอากำว่าโปรโมทนี่ ถ้าอู้เป๋นกำเมืองว่าคนจัดตั้งขึ้นมา คนจัดตั้งขึ้นมา คือลุงโต คลื่นศรีพายัพ อยู่บ้านป่าตัน ลุงโต ปู่โตฉายหนัง ปู่โตฉายหนัง นั่นน่ะ นั่นน่ะ ปู่โตฉายหนังตี้ลูกเปิ้นจื้อวันธนีนักพากย์นั่นน่ะ เออ นั่นน่ะ นั่นน่ะ ดังนั้นผู้ตี้ได้ส่งเสริมก๋านบันเทิงหลังสงครามโลกขึ้นมา โดยก๋านเอารำวงมาเสี่ยงพวงมาลัย คือนายโต คลื่นศรีพายัพ ป้ออุ๊ยโตว่า ป้ออุ๊ยโต รำครั้งแรกโดยก๋านรำเสี่ยงพวงมาลัยอยู่ตี้กาดน้อย ก็คือโฮงหนังแสงตะวันบ่าเดี่ยวนี้ นี่ อู้หื้อฟังเป๋นอย่างเป๋นอย่าง เป๋นอย่างเป๋นอย่าง ทีนี้ อ้อ อู้เถิงว่าถ้ารำ จังหวะรำวงสมัยแต่ก่อนนั้นมีกี่จังหวะ มีหลายจังหวะ เออ เป๋นต้นว่า แล้วแต่ กำนี้เฮาจะอู้กับศรีหมื่นเกี่ยวกับเรื่องคณะต่างๆ เนี่ยก่อนครับ อ๋อ คณะแรกคือคณะลอยเคราะห์วิไลราตรี ลอยเคราะห์นี่ก็ปู๊นน่ะ อยู่ตังลอยเคราะห์ปู๊น อยู่ตังลอยเคราะห์ เออ อี่แม่จ๋ำได้ว่าบ่าแก้วเป๋นคนตี๋ชิง บ่าแก้ว ต๋ามันแก้ว ก็ฮ้องมันว่าบ่าแก้ว บ่าแก้วเป๋นคนตี๋ชิง คณะลอยเคราะห์วิไลราตรี คณะตี้สองคือคณะบุปผาชาติ บุปผาชาติ อันนี้ของเจ้าพรหมมินทร์ เจ้าพรหมมินทร์ก็อยู่ตี้สวนบุปผาชาติ ข้างโรงแรมเพรสซิเดนท์ โรงแรมเพรสซิเดนท์ตี๋นขัวแม่คา อันนี้ อ๋อ คณะบุปผาชาติ คณะต่อไปคือคณะนาฏศิลป์ นาฏศิลป์ เจ้าของก็คือยอดรัก ยอดรักสลักใจ บ่ใจ้ จื้อเปิ้นว่ายอดรักบ่ดาย อยู่กองขุนอนุพลนครตี้สันป่าค้อย กองขุนอนุพล ขุนอนุการฮิมกั๋นฮะเนาะ นั่นน่ะ ตี้ตี๋นขัวฮะนะ เออ คณะตี้สี่คือคณะสรศักดิ์ คณะสรศักดิ์นี่อยู่ตี้ไหนครับ อยู่ข้างวัดบ้านปิง ใผเป๋นหัวหน้าคณะ ไอ้อิน ไอ้อิน ไอ้อินหรือไอ้เทพ อ๋อ คณะต่อไปคือคณะลอวิไลวรรณ ลอวิไลวรรณนี่ใผเป๋นหัวหน้าคณะ ปี้ลีเป๋นหัวหน้าคณะ อ๋อ ลอวิไลวรรณ แล้วมีคนเชียร์ซึ่งมีจีวิตอยู่ในคณะนี้ก็คือนายประจักษ์ แสนวิไล หรือว่าไอ้จักร ยังมีอยู่ เปิ้นอยู่ตี้ไหน อยู่ตี้อันหลังวัดบ้านปิงบ่าเดี่ยวนี้ อ๋อ ก็เดี๋ยวก่อนเน่อท่านผู้ฟังเน่อ ตี้แม่บุญว่าอยู่ในคณะนี้นะ คือมันอัดเทปเมื่อปี๋ 40 เน่อ ถ้าเทปนี้ไปอยู่แถมปี๋ 50 หมู่นั้น บ่ใจ้ว่า คุณวิเชียรนี่ต๋ายไปแล้วไอ้เนาะ ต๋ายไปละ เนาะ หมู่เฮานี่ก็ถ้าอย่างเมีย เออ คณะต่อไปคือคณะเจดีย์งาม เจดีย์งาม อ๋อ นี่ผมฮู้จักดี เจดีย์งามของไอ้ประพันธ์ ประพันธ์วัด หรือว่านิบง นั่นเนาะ คณะต่อไป คณะ เดี๋ยวก่อน อู้เถิงเรื่องอันคณะเจดีย์งามนี่นะ มันมีเจดีย์งาม หนึ่ง สอง สาม เนาะ แม่นละ ก่อตั้งกั๋น เออ เออ แล้วคณะนี้ โอ้โห เอาไปหากิ๋นตังปักษ์ใต้กรุงเทพฯ แม่นละ โอ้ เออ ดัง คณะต่อไปคือคณะวงดารา วงดารานี่อยู่ตี้ไหน ของชูไทย พระขานชัย นักมวยลูกนี่ เออ ของชูไทย พระขานชัย นักมวยคนนี้ถูกแตงต๋าย เออ ในซ่องโสเภณี คณะต่อไปคือคณะราตรีวันชัย ราตรีวันชัย ของอ้ายสำรวย หาได้ อยู่ตี้ตางจ๊างก๊าน อ๋อ ครูสำรวยเองอะ คณะอ้ายสำรวย หาได้ บ่ใจ้เป๋นครูกะ บ่ใจ้ ก็นึกว่าครูสำรวย เออ แล้วคณะต่อไปคือคณะคชนิษฐารมย์จ๊างม่อย อ๋อ ยังบ่มีนักเต้นนักว่า คณะคชนิษฐารมย์จ๊างม่อย เกิดจากผู้เป๋นหัวหน้าคณะนี้ นามสกุลว่าจ๊างหลับ ปะโธ่ เจ้าของคณะนามสกุลว่าจ๊างหลับ แล้วได้เอานามสกุลจ๊างหลับนี่นะ มาตั้งเป๋นลำวงจื้อว่าคชนิษฐารมย์ คชนิษฐ์แปลว่าจ๊าง นิทรา นิทรา ก็หลับ หลับ เนาะ เดี๋ยว แม่บุญ เปิ้นไปเยียะใดมาเถิงจ๊างหลับ นามสกุลเปิ้นจ๊างหลับ ก็นั่นน่ะ นั่นน่ะ ใค่ฮู้มานะ ก็เฮาบ่ฮู้นั่นน่ะ ผมฮู้แหละ เออ ผมฮู้ว่า เยียะใด ว่าท่อมันฮ้องเพลงลำวงเก่งนะ จ๊างจะบ่หลับ สำหรับสาวลำวงในสมัยนั้นเนาะ โอ้ ก็มีกั๋นหลายคนเนาะ มีเอื้องคำ อุปพันธ์เนาะ ต๋อนนี้ก็ขายจิลาบ เอื้องคำเนาะ ต๋อนนี้ นวลน้อยเนาะ เดี๋ยวแม่บุญ อันอุปพันธ์นี่ เอ๊ะ เป๋นหยังกับศรีวรรณ อุปพันธ์นักร้อง เป๋นปี้น้องกั๋นกับศรีวรรณ อุปพันธ์ อ๋อ ก็เดี๋ยว บ้านติดกั๋นกับศรีวรรณ อุปพันธ์หั้นน่ะ อยู่จ๊างก๊าน ถ้ามีเวลาก็จะอู้เถิงนักร้องท่านนี้ นะ อันนี้ก็มีหลายคนเนาะ นักฟ้อนแต่ก่อนจ้างฟ้อนนางรำแต่ก่อนก็มีจั๋นบาน แม่ญิงจื้อว่าจั๋นบาน แสนวิไล จื้อยุพิน จื้อสุภัทรา สำหรับนางรำของคณะคชนิษฐารมย์นี่ก็มีรัญจวน บุญจู แล้วก็ศรีนวล นี่หลายคนตี้ว่ามาเป๋นนางรำสมัยก่อน ป้อจายกาบุญจูเนี่ย บุญจูเป๋นแม่ญิง โอ้ แม่ญิงจื้อบุญจู เออ บ้านจ๊างม่อย โอ้ เนาะ บุญกำ บุญจูเนาะ มีหลายคนตี้ว่าเป๋นอันนางรำสมัยก่อน สำหรับเพลงครูเนาะ ตี้จะออกมากำแรกนั่นน่ะ เพลงครูตี้จะออกมากำแรก บ่ใจ้สิบนิ้วพนมมาขึ้นมือเหนือศีรษะนี่นะ อันนี้มันยุคหลังละ ศรีหมื่น อ.ทวีศิลป์กับเทิดศิลป์ เมืองงายนี่มันมาหลังนั้นได้จะเป๋น 40 ปี๋แล้ว เนาะ สมัยก่อนเพลงตี้เปิ้นเอามาลำเป๋นเพลงนำคณะก็คือเพลงนี้เนาะ มาเถิดมาลำ มาชุ่มฉ่ำสุขสำราญ ลำเถิดตาหวาน พี่จะร้องให้น้องลำ เพื่อความรื่นเริง เริงรื่นเถิดแม่งามคำ มาเจ้าเอ๋ย ทุกถ้อยทุกคำมาจงจำไว้ อย่าได้ลืมเลือน จงจำไว้ อย่าได้ลืมเลือน นี่ อันนี้เพลง เพลงนำ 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 เพลงครู แล้วแต่ ว่าอันนั้นน่ะเนาะ เพลงครู แล้วแต่ละคณะนี่ก็หมายความถึงว่า ก็จะมีเพลงประจ๋ำคณะอยู่ อย่างของบุปผาชาติ งามดอกงามดวง งามดวงบุปผาชาตินี่นะ เนาะ คณะเจดีย์งามเหรอ คณะเจดีย์งามนี่จ๋ำบ่ได้ว่า จ๋ำบ่ได้ เพลงคณะเปิ้นจื้ออะหยัง เนาะ กำนี้หลังจากตี้ว่าฟ้อนลำกั๋นไปเรียบร้อยแล้ว ก็จะเป๋นก๋านลำล่น โอ้ ลำล่นเหมือน ลำตั๋วล่นตวยกา อันศรีหมื่นบ่ฮู้จักลำล่นกา เออ บ่ฮู้นะ หมายความว่าพอเดิ็กเข้า เดิ็กเข้า เนาะ อากาศมันก็เย็นขึ้น เย็นขึ้น ความฮ้อนในร่างก๋ายของแต่ละคน แต่ละคนนี่มันก็เกิดขึ้นมา เนาะ จ๊าดพ่องก็กิ๋นเหล้าไปพ่อง สาวนางลำก็ครึกครื้นรื่นเริง เนาะ ลำกั๋นเข้าไปเนาะ อันป้อครูวิเชียร อินทรเสนก็เป๋นคนเทียเนาะ สุริยา ยศถาวรก็เป๋นคนเทีย เสี่ยปินหรือศิลปินสิทธิปัญญานี่ก็เป๋นคนเทีย พอเดิ็กเข้า เดิ็กเข้าก็เกิดก๋านเป๋นลำล่นขึ้นมา อ๋อ อันนี้หมายความว่าเป๋นสิ่งตี้สนุกสนานรื่นเริงตี้สุดในสมัยยุคสงคราม เมขลาสีมาหล่อแก้ว รามสูรเห็นแล้วละขว้างขวานออกไป ขว้างขวานนะมาถูกอก เลือดแดงไหลตกท่วมนองปัตตภี หนุ่มสาวละกันดีๆ หนุ่มสาวละกันดีๆ พอโกรธกันทีละน้ำตาไหลนอง โต๊ะอะเถิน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  โต๊ะอะเถิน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  เราจะเป๋นน้ำต๋าไหลนองอย่างกอดกั๋นก็เรียกว่ายิ้ม น้ำต๋าไหลนอง โอ้ นี่ อันนี้คือลำวงสมัยเก่า อันนั้นคนแต่งเพลงนี่ถ้าจะเมาเหล้าเหียก่ะ แล้วศรีหมื่นจ๋ำเพลงนี้ได้ก่อ เพลงหยังอะ ดูดูไปอะหัวใจ๋เต้นตึก อ๋อ นึกนึกไปอะหัวใจ๋เต้นแรง สาวสมัยใส่เสื้อสีแดง เหมือนน่าจะแข่งอะตะวันดวงโต อ้าว แจมโบ้วายยะ แจมโบ้วายยะ นี่ จ๋ำได้ อันนี้ก็คือความสนุกสนานรื่นเริงในยามดึก ใค่ได้ยินศรีหมื่นเชียร์ลำวงสักเพลงเหรอ เออ เอาจะฟังเพลงหยังดีฮะ คุณแพนแสนสนิทอะ อ๋อ เพลงสมัยก่อนน่ะ เออ ใค่ได้ยินเนาะ คือนักแต่งเพลงสมัยก่อน เปิ้นเอาเรื่องเอาราวในวรรณคดีมาเป๋นเพลงลำวงเนาะ จ๋ำได้บ่ฮ้ายบ่ดีเนี่ยเน่อ เอามัดงัวมัดควายไว้หั้นเน่อ ปี้น้องตังหลาย ศรีหมื่นบุราจะฮ้องเพลงเชียร์ลำวงสมัยก่อน เพลงขุนแผน ขุนแผนแสนสนิทน่ะเป๋นผู้เรืองฤทธิ์เวทมนต์คาถา แต่ก่อนละจะได้พิมพา แต่ก่อนละจะได้พิมพาละเวทมนต์คาถาละพิมพาโงยงง ขุนช้างเจ้ามาทีหลัง มาหลงรักนางละเสียแล้วหรือนี่ ขุนช้างเจ้าก็มีของดี หัวล้านเจ้าก็มีของดี เป๋นลูกเศรษฐีมั่งมีเงินทอง วันทองละเป๋นหญิงไม่ดี สุภาพสตรีอย่าเอาเยี่ยงอย่าง รักใครรักไม่จริงจัง อัลละว่ารักใครรักไม่จริงจัง หัวใจ๋ของนางละเป๋นทาสเงินตรา หัวใจ๋ของนางละเป๋นทาสเงินตรา สงสารน้องอย่าแล้วค่อยกลับมาลำกั๋นรอบใหม่ สงสารหวานใจ๋มาลำรอบใหม่นะกั๋นนะเรานะ ปี๊ด สมัยก่อนมีนกหวีดตวย ครับ แล้วก็สตางค์ตี้เอาไปซื้อลำวงนี้ บ่ใจ้ว่าไปซื้อเสี้ยงกำเป๋นตะใดตะดี รอบนี้กี่บาทครับ เอาไปซื้อช่อดอกไม้ ดอกกุหลาบช่อละบาท โอ้ แล้วดอกกุหลาบนะไปโค้งนางลำ เกิดขึ้นครั้งแรกโดยเมียของคุณวิเชียร อินทรเสนนี้ เออ เออ มาเถอะ ไปตั้งเก๊า โดยก๋านซื้อดอกไม้ช่อละ 1 บาท ไปหื้อนางลำตี้วัดพระสิงห์เป๋นครั้งแรก จากนั้นเป๋นต้นมาก็ถึงมีก๋านลำโดยก๋านซื้อช่อดอกไม้ เมินเข้าเมินเข้าซื้อช่อดอกไม้บ่ซื้อละ ก็เลยเอาสตางค์ไปอันใส่โป้หื้อนางลำเนี่ย ยังบ่ซื้อบัตรเตื้อ บ่ซื้อบัตรเตื้อ เออ เอาสตางค์จ่อมโป้ จ่อมโป้เอาก่อน เออ จ่อมโป้ ถ้าเอา ใผเอาสตางค์จ่อมโป้หั้นก็เข้าไปลำได้ เข้าไปลำได้ แล้วโป้จอบกะแล็กได้กี่รอบ โป้กะแล็กนี่ได้รอบเดียว ได้รอบเดียว ได้รอบเดียว โป้อย่างโป้ขนมปังนี่ อัน ไอ้ซื้อดอกไม้ไปหื้อนางลำก็เลยเฮียนกั๋นมา เฮียนกั๋นมา เนี่ยนะเจ้า บอกหื้อปี้หื้อน้องนะเจ้า ตี้ฟังเนี่ยบุญแล้วก็ศรีหมื่นอยู่ในขณะนี้ กระโปรงตี้ใส่แต่ก่อนลำวงคือกระโปรงนิวลุคเนาะ แล้วคนตี้เป๋นผู้ได้แนะนำแล้วก็จัดงานครั้งนี้ขึ้นมาคือนายโตคลื่นศรีพายัพนะเจ้า อู้ง่ายๆ เป๋นกำฝรั่งก็ว่า เป๋นผู้โปรโมทรายก๋านลำวงหลังสงครามโลกขึ้นมา แล้วผู้ตี้แต่งเพลงเนี่ยไปเป๋นผู้เชียร์ลำวงตี้โด่งดังสมัยนั้น เป๋นทหารหมอจื้อว่านายวิเชียร อินทรเสนเจ้า นี่ อันนี้บ่ฮู้ยศเปิ้นเนาะ บ่ฮู้ยศเปิ้นเนาะ แล้วก็กำว่าลำวง มาจากกำว่ารำโทน สมัยก่อนก็ใจ๊มโหรีเป่า ใจ๊ลูกซัด มาต๋อนหลังนี่ก็มีแอคคอร์เดียนเข้ามาผสม อันหีบเพลงจักรน่ะเนาะ หีบเพลงจักรนั่นน่ะ อ๋อ หีบเพลงจักรมาครั้งแรกฮ้องว่าฮอนเนอร์ มันบ่มีแฟลตบ่มีทาบ แต่มันเป๋นสีดำๆ นั่นน่ะ ครับ อันนั้นฮอนเนอร์ ใจ๊มโหรีเป่า อันนี้ก็เป๋นอดีตตี้ล่วงเลยมาเจ้า สมัยหลังสงครามโลก ซึ่งเนี่ยบุญแล้วก็ศรีหมื่นนะเจ้า มาอู้หื้อปี้น้องฟัง ปี้น้องรุ่นใหม่ควรจะศึกษาฮู้ ศรีหมื่นจะอู้อะหยังสักเล็กสักน้อยเนาะ ก็ถ้าจะอู้เสริมเรื่องลำวงนี่แหละ แม่บุญเอาอันอู้กั๋นเรื่องลำวงในหัวในเวียงเนาะ ตางในเวียง แล้วทีนี้ผมก็อู้ไปตางบ้านนอกพ่อง ลำวงสมัยบ้านนอกนี่มันบ่คึบ่หนักอะหยังนะเฮาเฮ้ย เอากุ่มไก่มาวางนะ เอากุ่มไก่มาควบ แล้วก็เอาดอกเอาดวงอะหยังก็เอามาปักปักปักเอาไว้ แล้วก๋องตี๋เนี่ยก็เอาถังน้ำมัน เอาถังน้ำมัน เออ มาตี๋ แล้วก็ตี้ฮูกุ่มไก่หั้นเอาโกมอีด้า หรือตะเกียงเจ้าพายุ เข้าไปซุกในฮูกุ่มไก่หั้น ถ้ามันบ่มีตะเกียงอีด้าก็เอาผางน้ำมันก๊าซก็ได้ เอาผางน้ำมันก๊าซเข้าใส่ แล้วก็ฟ้อนแหวดหั้น ลำวงกั๋น อันนี้คืออดีตเจ้า ครับ อดีตตี้ผ่านมาร่วมเวลา 50 ปี๋ ซึ่งบ่ฮ้ายบ่ดีใผจะบ่ฮู้เจ้าปี้น้องเจ้า ครับ ท่านผู้ฟังตี้เคารพครับ มาฟังคนเฒ่าอู้เรื่องเก่าเรื่องหลัง พอลออู้ไปน้ำต๋าแยวตวยว่ะ ตี้เสียดาย เสียดายว่าเป๋นสาวแต่ก่อนเนี่ยเนาะ โอ้ อันเมื่อเปิ้นสงครามขึ้นมานี่ ทหารญี่ปุ่น ทหารไทยตังใต้เปิ้นขึ้นมา แม่บวนนี่เปิ้นบ่ได้เป๋นผัวสักคนว่ะ หนีแล้วข้ากั๋ว อ๋อ กั๋ว มันเตียวมาหาอันเนาะ ต๋อนนั้นข้าเป๋นสาวเป๋นละอ่อน อู้กั๋นเป๋นหมู่ โอโซโซ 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 ข้ากั๋ว โอโซโซ เนี่ยข้าโลดเนี่ยเหรอ โอโซโซนี่ทหารญี่ปุ่น ทหารญี่ปุ่นมันว่าโอโซโซ โอโซโซ แม่ญิงโสเภณีมีตี้ไหน ข้ากั๋วโอโซโซเนี่ยข้าโล่นไปอยู่ก๋ำแปงวัดหนองคำ เออ ถ้าทหารตังใต้สมัยก่อน เพราะเขาบอกคนไทย ทหารไทย แม่นละ ถ้ามาฟังสมัยนี้ว่าทหารไทย ทหารไทยนี่ คนบอก โอ้ ก็เฮาคนไทยเหมือนกั๋น มันไปอู้อย่างอี้ไปถูกได้ มีทหารไทย ทหารเมือง บ่ใจ้ เพราะคนเอาทหารมาจากภาคกลางหรือจังหวัดอื่นๆ อู้ภาษาภาคกลาง เปิ้นจะฮ้องว่าทหารไทยหมด แล้วก็ทหารไทยเหล่านี้ก็มาอยู่ต๋ามวัดวาอาราม เพื่อจะมาตั้งป้อมตั้งอะหยัง แล้วก็เสริมซะหน้อย ก่อนตี้มันจะมีก๋านฮบกั๋นนะครับ ตี้บ้านก็ดี ตี้จองก็ดี ตี้ทหาร มีทหารเข้าไป โอ้ย ปี้น้องตังหลายเหย สาวสมัยแต่ก่อนนี่นะ ถ้าอู้ทหารไทยนี่ ใผบ่ผ่อหน้าบ่ผ่อต๋ากั๋นเน่อ เปิ้นฮักษาท้องถิ่น เออ เปิ้นมีชาตินิยม ท้องถิ่นนิยมกั๋น แม่ญิงจะต้องแต่งงานกับคนเมืองเหมือนกั๋น ถ้าแม่ญิงคนใดไปแต่งงานกับทหารไทย เปิ้นจะว่านะ พอละ ปะกองแล้วสงครามแล้วผ่อเต๊อะ มันจะได้เลี้ยงลูกบ่มีป้อ เออ เปิ้นหาว่าทหารไทยนี่ปากม่วนจ๋าหวาน โอ้ เป๋นตี้บ่ไว้วางใจ๋อี้นะ หาว่าสาวเหนือ มันเกิดเพลงสาวเหนือก็มีหัวใจ๋ขึ้นมานะ มันเกิดจากกำเนี้ย ว่าคนตังใต้เนี่ย คนหนุ่มกรุงเทพฯ ก็ดี ต่างจังหวัดก็ดี มีความบ่จริงใจ๋อี้หว่านะครับ เออ เฮ้ย อู้ไปอู้มา ย้อนยุค อยากกิ๋นน้ำ อยากกิ๋นน้ำ ทำไม อยากกิ๋นน้ำกิ๋นเมี่ยง ขอย้างสักกำตึง 40,000 แล้วเนี่ยบุญเน่อ ต้านผู้ฟังตี้เคารพครับ เฮาเป๋นคนไทยเกิดในเมืองไทย ก็นับว่าเป๋น โอ้ย โจคดีแต๊ๆ สำหรับเฮา บ้านใก้เมืองไก๋ บ้านใก้กิ๋นจิ่ม บ้านเหนือบ้านใต้ของเฮา เปิ้นฮบทัพจับศึกกั๋น ยิงกั๋นบ้มบ้ำบ้มบ้ำ ผ่อโทรทัศน์ก็ดี อ่านหนังสือพิมพ์ก็ดี บ้านเปิ้นตุ๊กข์ยากจากกั๋น พร้อมเจ้าข้อแจ้แค่ แมงงนนี่ต๋อมยุบยุบยับยับ ทีนี้เหลียวมาผ่อบ้านไทยเมืองไทยของเฮาพ่อง เป๋นแผ่นดินตี้อุดมสมบูรณ์ไปด้วยพืชพันธุ์ธัญญาหาร อะหยังก็อุปถะดังใจ๋ไปเหีย ปัดตกปัดเสี้ยง จะกิ๋นจะอยู่จะไปจะทำอะไร จะก๊าจะขาย จะอู้จะจ๋าสนทนาปราศรัย เป๋นอิสระเสรี เข้าหนาป่าเต๊าแต๊ ต้านผู้ฟังตี้เคารพครับ ก็นับว่าเป๋นคนโจคดีตี้เกิดมาในประเทศไทย เปิ้นทะทางหลั่งไหลหอบเสื่อผืนหมอนแก่น เข้ามาเปิ้งพระบรมโพธิสมภารของประเทศไทย ของพระเจ้าอยู่หัวบ้านเมืองเฮา เปิ้นก็อยู่เย็นเป๋นสุข เพราะฉะนั้นกระผมกึ๊ดใจ๋ว่า เมื่อเมืองไทยเฮาอุดมสมบูรณ์อย่างนี้แล้ว เฮาก็สมควรจะจ้วยกั๋นฮักผืนแผ่นดินไทยของเฮา จ้วยกั๋นปกป้องผืนแผ่นดินไทยของเฮาไว้ ทรายแม้แต่เม็ดเดียว เฮาก็บ่ยอมหื้อใผตี้จะมาลู่เอาไป เนาะ เฮาฮักเมืองไทย ก๋านฮักเมืองไทยของคนสมัยนี้นะต้านผู้ฟัง ฮักมาในรูปลักษณะต่างๆ กั๋น บางท่านก็เขียนเพลงขึ้นมา รักเมืองไทย ชูชาติไทย ทะนุบำรุงให้รุ่งเรือง สมเป็นเมืองของไทย อันนี้เป๋นก๋านแสดงออกฮ้องเพลง แต่บางคนเอาเปิ้นไปแป๋ว่า ฮักเมืองไทยเป๋นว่ารักเมียเรา ชูเมียเรา ทะนุบำรุงให้รุ่งเรือง สมเป็นเมียของเรา หมู่นี้ไปเอากับเปิ้นไปปิ้นไปแป๋บ่ดีนะครับ อันนี้เป๋นก๋านฮ้องเพลง แสดงความฮักเมืองไทย จ้างจ๊อยจ้างซอก็แต่งซอ เรื่องฮักเมืองไทยเหมือนกั๋น ทีนี้วรรณกรรมค่าวฮ่ำ อันเป๋นวรรณกรรมอันล้ำก้าของภาคเหนือภาคพื้นล้านนาไทยของเฮาเนี่ย เปิ้นก็ได้แสดงออกเหมือนกั๋นนะครับ คนตี้มีผญาปัญญา ก็มาแต่งเป๋นค่าวสำหรับฮักเมืองไทย เอา ใผนี่หาตี้แต่งนี่ ปู๊นลู่ เปิ้นอยู่อำเภอเทิงปู๊นต้านผู้ฟัง บ้านไคร้ตับเต่า อำเภอเทิง จังหวัดเจียงฮาย จื้อแต๊เปิ้นนี่เปิ้นบ่ยอมบอก เอาก้าจื้อเล่น เปิ้นฮ้องว่านิกเนมอี้หล่อ จื้อว่าแก้วขี้ไคอี้หว่าต้านผู้ฟัง โอ้ ถึงแม้เปิ้นจะเป๋นคนมีขี้ไคเคราะห์ ก็เป๋นแก้วเน่อ แก้วมันมีขี้ไคปอก ถ้าขี้ไคนั้นละขึ้นมาบ่ได้ก็เป๋นแก้วเม็ดงาม งามแต๊ๆ สำนวนก๋านเขียนค่าวฮ่ำของแก้วขี้ไคเนี่ยจื้อว่าฮักแผ่นดินไทย โอ้ ผมอ่านไปซาบซึ้ง โอ้ แน่นอกแน่นใจ๋ในความฮักของเปิ้น เอาลองมาฟังก๋านเขียนค่าวฮ่ำของแก้วขี้ไค แสดงออกเถิงกำว่าฮักเมืองไทยครับ ขอสัสดีเน่อเจ้าปี้น้องทั่วโขงเขตห้องภาคเหนือสยาม ผมเขียนค่าวจ๊อยติดต๋ามรายก๋าน เป๋นซอระบำเขียนกำค่าวก้อม ค่าวบทนี้หนา เป๋นกำตอบท่องกับฝูงประชาทั่วทิศ ผมแก้วขี้ไคได้มาแต่งคิดไว้เป๋นมิ่งอันขวัญไทย ขอเจ้าปี้น้องบ่ว่าบ้านไหนขอได้อภัยฟังก่อนเต๊อะเจ้า บ่ว่าบ่าวสาวตึงหนุ่มตึงเฒ่าหรือกระเทยก็ต๋า เฮ้อ ฟังตึงกระเทยว่ะ จาวไฮ่จาวนา นายฮ้างป้อก๊า หรือต้านเป๋นเจ้าเป๋นนาย เป๋นเณรเป๋นพระเจิญฟังหลายๆ ปอขอปอนใจ๋ตวยจิ่มเน่อเจ้า ครับ ปั๋นปอนหื้อเปิ้นตวยเน่อ ขอต้านตังหลายอย่าได้โศกเศร้า ฟังแล้วขอเจิญยิ้มยิ้ม นั่นลอ เจิญยิ้มตวย คนเฮาเกิดมา มีต๋า มีลิ้น มีหู เหงือก เขี้ยว ฮูดัง มีปาก มีต๊อง มีหน้า มีหลัง มีเลือด มียาง เหมือนกั๋นจุผู้ โปรดตัดสินใจ๋ อย่าไปหลิ่งลู่ในตางบ่ดีเน่อครับ อันว่าตัณหาหวังได้กิ๋นนัก จ้างได้เต้าก้อยป๋ายมือ ผิดพลาดเล็กน้อยอย่าได้นับถือ มันจ้างไหลเลยไปเป๋นเรื่องกว้าง เฮาต้องจ้วยกั๋นอดทนต่อต้านกับฝูงภัยผานเหตุฮ้าย จ้วยกั๋นระวังตังขวาตังซ้าย ฮักษาเขตกว้างไทยแลนด์ เฮามีปี้น้องหลายล้านหลายแสนทั่วผืนดินแดนเมืองเหนือเมืองใต้ พระมหากษัตริย์สมบัติตี้ไว้มหาราชามิ่งมิตร เปิ้นยังห่วงใยกับดวงจีวิตกับฝูงไพร่ฟ้าอาณา ส่วนต้านนายกจ้วยแก้ปัญหากั๋วหมู่ประชาอับจนอยากกั้น พัฒนาก๋านดูแลผ่อกล้ำกั๋วฝูงคนเฮายากตุ๊ก ส่วนว่าทหารก็ได้อดตุ๊กฮักษาผ่ออั้นชายแดน ป้องกั๋นเหตุฮ้ายบ่หื้อมาแฝง สละบ่าแฮงจีวิตต่อสู้ ตำรวจภูธรก็มีเกียรติกู้จ้วยปราบคนผานโจ๋รฮ้าย คนไหนทำดีก็ยับตั๋วไว้มัดขังล่ามโซ่เฮือนจ๋ำ ส่วนหมู่เฮานี้ก็ต้องจ้วยกั๋นฮักษาความงามอย่าหื้อหม่นเศร้า อันศาสนานานาพระเจ้าบ่ควรตุ้มวางขว้างละ อาชีพของเฮา ก้อยเดาก้อยเยียะ ก้อยฮิก้อยสร้างทำไป บ่ต้องเดือดฮ้อนขุ่นข้องหมองใจ๋ เรื่องของปัจจัยตังสี่เน่อเจ้า ปัจจัยสี่ก็มีเสื้อผ้าเครื่องนุ่งห่ม ตี้อยู่อาศัย ยาฮักษาโรค บ่ต้องไปเดือดเนื้อฮ้อนใจ๋มันนัก ในน้ำมีป๋า ในนามีข้าว ในน้ำมีป๋า ในนามีข้าว หรือต๋ามดงดอยป่าไม้ ตูนอยู่ยังดิน นกบินป๋ายไม้ ฟานกวางอยู่หั้นดงดอย จืมจำน้ำแจ๊ะ มีเม่นสองสอย ป่าไม้ดงดอย งามเขียวอื้อตื้อ ใผมีความเปียรเหมือนไฟไหม้มือ ก็ต้องรวยมาบ่มึง ใผตี้กึ๊ดผิด จ้างสิบหมดลึ้ง เหมือนอย่างไฟไหม้เบนซิน คนไหนขี้คร้านบ่เซาะหากิ๋น เขาว่าพระอินทร์บ่เอามาหื้อ เถิงเป๋นเศรษฐีมีเงินหลายตื้อก็หมดสักวันนั่นเนาะ เฮาต้องจ้วยกั๋นขยันสอดเซาะอยู่ผืนแผ่นกว้างเมืองไทย เป๋นปี้เป๋นน้องฮ่วมต๊องเดียวใจ๋ อย่าหื้อเมืองไทยสูญหายแตกอ้า อย่าหื้อจาติเฮาเข้าดินเข้าหญ้าไปเป๋นเมืองคอมมิวนิสต์ เฮาจักฉิบหายวอดวายจีวิต ทำก๋านโหดเหี้ยมผาลา คนละจาติเจื้อ คนละภาษา อะโนโออา ถามบ่ฮู้ถ้อย จักถูกข่มเหงแตงเต็กบีบห้อย จักเป๋นข้ามันทาสใจ๊ เฮาต้องจ้วยกั๋น สอดส่องเซาะไซ้ ทีหลังบ่ได้คลางครวญ บ่ต้องเดือดฮ้อน ขุ่นข้องรบกวน อย่าเดินขบวนเหมือนเปิ้นตังใต้ ศาสนาเฮาก็ต้องหมั่นไว้ และองค์ราชาประมุข ก็ต้องกึ๊ดเถิง คะนึงรำลึกเน่อปี้น้องเจ้าจาวไทย ต้องฮ่วมจีวิต ฮ่วมจิต ฮ่วมใจ๋ ฮักษาเมืองไทยเอาไว้เน่อเจ้า บ่ว่าใผๆ คนหนุ่มคนเฒ่าต้องแป๋งใจ๋เดียวกั๋นเต๊อะ ความสามัคคีบ่มีเลอะเทอะ เป๋นก๋านฮ่วมต้านมีแฮง อย่าหลงกำเป๊าจั่งนอนป่าแขม อย่าหลงกำแซมจั่งนอนนอกบ้าน ต้องส่องสายต๋าผ่อไปกว้างๆ เน่อปี้น้องไทยตี้ฮัก หื้ออยู่สุขีมีเงินนักๆ ดูต้างแอ่วเล่นไปมา ไปแอ่วตางน้ำ หื้อได้หันป๋า ไปแอ่วตางนา หื้อได้หันข้าว อู้จ๋าผาสะไหล ครับๆ เจ้าๆ ภาษาใผมันม่วนเพราะ อู้จ๋าต่อกั๋นมีความไพเราะ มีใจ๋จื้นสู้เจยบาน เถิงอยู่ตูบน้อยเหมือนอยู่สวรรค์ กิ๋นข้าวก็ลำ บ่ขมบ่ไหม้ ต้องก๋านอะหยังก็หื้อปันได้ เน่อเปื้อนคนไทยตี้ฮัก ข้าวแก้วจาสวนรบกวนมากนัก จั่งหนวกหูอั้นคนฟัง ขอโต้ษเน่อครับ บ่ล่างเป๋นหยัง ขอโป๋งวางกำยั้งก่อนเน่อเจ้า ยั้งก่อนเน่อเจ้า เต้าดี เต้าอี้ก่อนแลนายเหย จากแก้วขี้ไคครับ ข่าวอะหยังก็หื้อศรีหมื่น อ๋อ ตี้ศรีหมื่นอ่านไปตะกี้เรียบร้อยแล้ว เป๋นข่าวเรื่องฮักบ้านฮักเมืองฮักประเทศไทย แม่บุญ อ๋อ แม่บุญลุกไหนมาเนี่ย อ๋อ อยู่ตางลุ่มมาเนาะ เออ พอดีละอ่อนเขาต๋ำส้ม อ๋อ ก็เลยไปนั่งกิ๋นต๋ำส้มตวยเขาเนาะ อ๋อ ก็มาหันศรีหมื่นน่ะ มานั่งอ่านข่าวเรื่องฮักแผ่นดินไทย แล้วฮู้สึกซึ้งอยู่ในอกในใจ๋เน่อ แน่นอกแน่นใจ๋แต๊เนาะ เออ เนี่ยแม่บุญ อันก่อนตี้จะมาเข้ามาห้องอัดเทปนี่นา ผมก๋ายไปตางหน้าเทศบาลนครเจียงใหม่เนาะ แล้วก็ผมก็หัน โอ้ เปิ้นปรับปรุงทัศนียภาพ หมายความว่าแป๋งต๋ามต๋าฝั่งนะ จ๊าดงามเน่อ แม่นละ เปิ้นแป๋งจ๊าดงาม ครับ แล้วก็ศรีหมื่นฮู้ก่อว่า ตี้เทศบาลนครเจียงใหม่แต่ก่อนนี้เปิ้นเป๋นอะหยัง เทศบาลนครเจียงใหม่นี่ ถ้าจ๋ำบ่ผิดจะเป๋นโฮงพิมพ์จาวเหนืออี้กา แม่นละ อ๋อ อันคือหมายความว่าแต่ก่อนเป๋นคุ้มเก่า คุ้มเก่าเหมือนกั๋น เป๋นคุ้มเก่าเหมือนกั๋น ครับ แล้วตี้สำนักงานข่าวสารอเมริกันเนี่ย บ่าเดี่ยวนี้ได้เลิกไปแล้วเนาะ ครับ อยู่ใก้ๆ กับเทศบาลนครเจียงใหม่ อันนั้นก็เป๋นคุ้มเจ้าเก่า คุ้มเจ้าเก่าเหมือนกั๋น คุ้มเจ้าเก่าเหมือนกั๋น โอ้ แสดงว่าเจ้าสมัยแต่ก่อนนี่เปิ้นชอบอยู่ฝั่ง ต๋าฝั่งแม่น้ำ ต๋าฝั่งแม่น้ำ เพราะสมัยแต่ก่อนนี่เปิ้นใจ๊เฮือเนาะ เปิ้นใจ๊เฮือ เออ เนี่ย อู้เรื่องเฮือ เออ อู้เรื่องเฮือ ก็มากึ๊ดใจ๋ได้เนาะ มันบ่ใจ้ว่าอู้ กึ๊ดใจ๋ได้เฮือนะ เพราะว่าคนพายเฮือขึ้นล่องขึ้นล่อง แล้วเหลียวผ่อมาตะวันตก เฮาหันธาตุสีขาวๆ ตั้งอยู่โผล่ก๋างกองหลวงหั้นน่ะ แม่บุญ อ๋อ ธาตุนั้นละกา ครับ มันเป๋นใด สี่หมื่นสงสัยอะหยังจะมาถาม ก่อน อุ๊ย นั่นแหละ สงสัยตั๊ดตี้ว่าต๋ามธรรมดา เจดีย์หรือว่าธาตุนี่ เปิ้นจะต้องแป๋งไว้ในวัดในวาลอ แล้วอันนี้มาแป๋งโจ้โผล่ก๋างกองหลวงก๋างถนนนะ แต่ก่อนนั้นเป๋นวัดกา ตี้หั้นบ่ใจ้เป๋นวัด เอ้า แล้วเป๋นจะใดเปิ้นเถิงปั๊บก่อธาตุละไว้หั้นลอ คือธาตุนี้นะ ครับ เป๋นอนุสรณ์ เป๋นกู่เน่อ ธาตุนั้นบ่ใจ้เป๋นธาตุ กู่หยัง กู่แต๊ กู่ว่า เป๋นกู่ สูงปอเตียงต้นบ่าป๊าวอะ กู่ของผู้เสียสละ อ๋อ กู่ตุ๊เจ้าตี้เปิ้นทำบุญสุนตานตี้บำเพ็ญภาวนา แล้วเปิ้นมรณภาพไป เปิ้นเอากระดูกมาใส่หั้นกา บ่ใจ้อย่างอั้น กู่ของคนธรรมดาคนนึ่ง ตี้ได้เสียสละจีวิตเพื่อประเทศชาติ เพื่อเมืองเจียงใหม่ของเฮา เป๋นกู่กระดูกแล้วก็กู่เสื้อกู่ผ้าของบุคคลคนนั้น หมายความว่าบุคคลคนนี้ฮักบ้านฮักเมืองฮักประเทศชาติ ฮักบ้านฮักเมือง เสียสละจีวิต เสียสละจีวิตเพื่อเมืองเจียงใหม่ เพื่อเมืองเจียงใหม่ แล้วเปิ้นก็เลยหันคุณงามความดี แม่นแล้ว เลยไป ก่อกู่ กู่ใหญ่แต๊ใหญ่ว่า นั่นน่ะ ก่อกู่ขึ้นมา ความจริงอันนั้นบ่ใจ้เป๋นอันธาตุ ครับ เป๋นกู่ เป๋นกู่ แต่ว่าจาวบ้านจาวจองนะ ผมก็มาสงสัยว่า บุคคลคนเนี่ย จื้อว่าจาใด เป๋นป้อจายกาแม่ญิง เถิงมามีความเสียสละตั๋วเองเนี่ยเปื้อบ้านเมือง เปิ้นจื้อว่าจาใดอะครับ ฟังเน่อ เนี่ยบุญจะเล่าประวัติหื้อฟัง กู่ตี้หันตึงวันนี้ จาวบ้านฮ้องว่าจะดีกิ่ว จะดี จะดี อ๋อ เปิ้นบ่ฮ้องเจดีย์ อย่างเจดีย์หลวงนี่เปิ้นก็บ่ฮ้องเจดีย์หลวง จาวบ้านเปิ้นฮ้องว่าจะดีหลวง จะดีหลวง จะดีหลวง อันนี้ฮ้องว่าจะดีกิ่ว แล้วมันกิ่วอย่างใดก็ฟังเน่อ นมัสก๋านมือสานกราบน้อมพร้อมดวงดอกส้อมมธุบุปผา ก้มเคารพนบศาสนาไตรรัตนาสามดวงอยู่เก๊า ขอไขว่าตี๋เจดีย์ธาตุเจ้าประวัตินานเนานักแล้ว คือเจดีย์งามเมื่อก่อนก๋างแคล้ว กิ่วเหมือนจักอั้นปิ๋วลม จื้อเดิมเปิ้นนั้นว่าอั้นเหมาะสม ตั้งเป๋นคำคมเจดีย์กิ่วเจ้า ต่อมาเทศบาลกั๋วฝนลมเข้าจักปั๊ดเอาก้นล้ม ก่อดินกี่ขวง สุบสวมบ่งม เหลือยอดอวดหื้อหายลาย เลยตุ้ยเถอะทะเหมือนมหากระจาย ตั้งจื้อต๋ามสบายเจดีย์งามว่าอั้น อ๋อ ตั้งก๋างถนนหิมฝั่งปิงหั้นหน้าเทศบาลนั้นแหละ นี่ เข้าใจ๋เนาะ สี่หมื่นเนาะ แต่ก่อนเป๋นกู่น้อยๆ แล้วกิ่ว กิ่ว แล้วนี่เทศบาลเปิ้นก็กั๋วมันก้น กั๋วมันก้น เลยมาก่อธาตุกวมเข้าไว้ ก่อธาตุกวมเข้าไว้ เอา เล่าต่อ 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 แรกเริ่มเดิมจ๋าสมัยของพระครองเมืองบาทเจ้าหอคำ จาวเลหมู่นั้นบังคับขับจ๋ำหื้อแข่งกั๋นดำน้ำปิงตี้นี่ จาวเลนี่ก็หมายความเถิงคนพม่า มาจากเมืองมันตะเล มันตะเล เลยตั้งจื้อว่าจาวเล ผมก็นึกว่าจาวเลนี่อยู่ตางใต้ปู้นนี่ บ่ใจ้ มาจากเมืองพม่า อ๋อ จาวเลหมู่นั้นบังคับขับจ๋ำหื้อแข่งกั๋นดำน้ำปิงตี้นี่ โอ้โธ่ ใผดำน้ำเมินชนะอย่างอี้ตัดสินโดยดีว่าไว้ แข่งกั๋น อ๋อ ก่อนว่าจาวเลชนะต้านไท้เขาจักยึดบ้านครองเมือง โอ้โธ่ หอคำเจ้าจันนั่งแต้นคำเหลือง จักหนีออกเมืองไปไก๋อย่าใก้ ก่อนชนะเขาจาวเลจะได้ยกปิ๊กปอกไปใต้ปู๊น พญาหอคำตกใจ๋ภายในจะกุ้นดำน้ำเมินได้ใค่ก่อย จาวเจียงใหม่นั้นสู้มันบ่ถอย เถิงเป๋นคนดอยแล้วก็ไก๋แม่น้ำกว้าง อาสาสมัคร จื้อนามกล่าวอ้างว่าจื้อนายเปียงผู้นี้ จื้อว่านายเปียง นายเปียง นายเปียงผู้นี้ฮับอาสา ดำน้ำอด หาจะดำน้ำแข่งพม่า แข่งไอ้หมู่จาวเล ลักเอาเจื้อกป๋อมุบมิบหมูหมีลงน้ำแข่งได้บ่ลอ อ๋อ ดำลงไปแล้วควักเอาเจื้อกป๋อมัดตั๋วกับหลักลอติดหลักตี้หั้น สละอินทรีย์จีวีสะบั้นดำน้ำแข่งมันชนะ จาวเลยอมกลัวนบไหว้เหมือนพระสรรเสริญอวดอ้างเยินยอ ว่ากล้าหาญแต๊กตัญญูนั้นหนอ เจ้าหอคำปอ น้ำเนตรอาบหน้า อ๋อ ให้ตวยอ่านตวยกั๋นแน่ ซาบซึ้งเนาะ ซาบซึ้ง ก่อเจดีย์ใส่ดูกเสื้อผ้าริมฝั่งธาราตี้นั้น ฮึกกิ่วตังก๋างเหมือนแอวเจื้อกจั๊น กิ่วย้อนเจื้อกหั้นมัดจาย ไขว่ขวบปี๋แล้วหื้อคนตังหลาย ตึงญิงตึงจายไหว้หากูลเจ้า จื้อของนายเปียงสุขในบ่เศร้า ขอฝูงคนเฮาไขว่ครบ จักได้จื้อจ๋ำหื้อยำหื้อนบ กับผู้เก่งกล้านามเปียง ขอจบรหัส โอกาสหมดเสียง ขอหยุดสำเนียงเต้านี้ก่อนแหละนายเหย ว่าอย่างใดสี่หมื่น ข่าวนี้ ซึ้งก่อ ซาบซึ้งแต๊ๆ เน่อ เอ๊ะ แล้วใผเป๋นคนแต่งเนี่ยแม่บุญ คนแต่งก็คืออี่ปี้ทองอ่อน อรุณศิษย์ คนบ้านไหนอะ คนบ้านสุเตพ โอ้ อยู่เจียงใหม่ คนเจียงใหม่ อยู่หน้าวัดสวนดอก ป้าทองอ่อน อรุณศิษย์ ป้าทองอ่อน อรุณศิษย์ อยู่หน้าวัดสวนดอก ป้าทองอ่อนนี่ถ้าจะเป๋นรุ่นเดียวกั๋นกับป้อเอกา ศรีจันดร แม่นแล้ว ป้อไชยา สันป่าคอย แม่นละ เป๋นรุ่นเดียวกั๋น รุ่นเดียวกั๋นเนาะ นะ ป้าทองอ่อน อรุณศิษย์เนาะ เป๋นนักข่าวแม่ญิง เป๋นนักข่าวแม่ญิง แล้วป้าทองอ่อน อรุณศิษย์นี่นะ จะบอกหื้อฮู้เหีย เปิ้นเป๋นเปื้อนกับใผ เปื้อนสนิทมิตรฮักกับใผ ฮู้จัก ก่อ มิตรแก้วสหายคำก่ะ กับใผครับ กับครูบัวบาน ครูบัวบาน เอ๊ะ จื้อนี้คุ้นๆ เน่อ ครูบัวบาน เจ้าของจื้อวังบัวบาน อ๋อ เออ ก็ว่ามันหยังมาคุ้นหู นั่นน่ะ ครูทองอ่อนนี่เป๋นครู สอนโฮงเฮียนประสาทศิลป์พิทยา ครับ ก็คือสี่แยกก๋างเวียงตี้ก๋ำแปงแดงบ้านเจ้าบาบ่านะ ห้าแซ่ แล้วก็ได้เป๋นครูฮ่วมกับครูบัวบาน เดี๋ยวก่อน แม่บุญ เจ้าหยังเจ้าบาบ่านะห้าแซ่ คือตี้หั้นมันมีต้นบ่านะ ครับ ละอ่อนไปเอาสิบ่านะ เจ้าบาฮ้องมาตี๋ ฮ้องว่าเจ้าบาบ่านะห้าแซ่ เปิ้นขาง เปิ้นขางบ่านะ ละอ่อนมันมักบ่านะ ละอ่อนมันอยู่ตังนอกมันเอาไม้ซาวแม่ง บ่านะน่ะฝาดจะต๋าย เขามากิ๋นมันอีหยัง ก็ของแต่ก่อนมันเขียมหรอก อ๋อ ละอ่อนวัยรุ่นมันบ่ใจ้มีขนมกุ๊กกิ๊กกิ๋นแล้ว เออ กิ๋นกั๋นนั่นน่ะ กิ๋นหน่วยไม้ บักกุ้ย หัวมัน กะ ปื้นบ้านเนี่ยเนาะ ของปื้นบ้านกั๋น ครับ นี่แหละเจ้าคือผลงานของคุณครูทองอ่อน อรุณศิษย์ ซึ่งเป๋นเปื้อนเดียวกับครูบัวบาน ครูบัวบานนี่ตี้เปิ้นไปโดดผาต๋ายนี่นะสี่หมื่น ครับ แต่ก่อนนี่จะอู้เก๊าอู้เง่าหื้อฟัง เออ ก็ใค่ฟังเหมือนกั๋นนะ ก่อนตี้จะมาเป๋นวังบัวบานนั้นเป๋นวังหยังมาก่อนครับ ตี้หั้นมันเป๋นวังน้ำวน ครับ ก็ฮู้ละก่ะ วังน้ำวนน่ะ วังน้ำวน กำนี้มีแขกมาอยู่สองคน โอ้โห มาก๊ามาขาย ฮ้องกั๋นว่ากุลาขาวกุลาดำ อ๋อ กุลาขาวนี่มันเป๋นผิวขาว เป๋นผิวขาว กุลาดำนี่ เป๋นผิวดำ ผิวดำ มาก๊ามาขาย แล้วก็ไปหันใส่ก้นวังน้ำวนหั้น มันมีแก้วอยู่ตี้หั้น โอ้ สดใส ก็นึกว่ามันมีสมบัติอะหยังอยู่ ก็เลยปากั๋นลงงม ในตี้สุดก็ได้ไปต๋ายอยู่ก้นวังหั้น จ๋มน้ำต๋าย จ๋มน้ำต๋าย วังน้ำแห่งนั้นตั้งจื้อว่าวังกุลา วังกุลา กุลาขาวกุลาดำ เป๋นจาวต่างประเทศ จาวต่างจาติเนาะ ก็นี่มีแม่ญิงคนนึ่งของจังหวัดเจียงใหม่ บ้านอยู่บ้านวัดเกตหลังบอเนียว จื้อว่าบัวบาน ปี้เปิ้นยังมีจีวิตอยู่ จื้อว่าบัวเขียว แล้วก็เปิ้นไปอกหักกับทหารรักษาพระองค์ อันตี้ว่าปี้เปิ้นมีจีวิตอยู่นี่แสดงว่าปี๋ 40 นี่ยังมีจีวิตอยู่ ยังมีจีวิตอยู่ จื้อปี้บัวเขียว เนาะ กำนี้ก็ได้ไปฮักกับทหารรักษาพระองค์ ก็เสียอกเสียใจ๋ ได้เหมารถสามล้อถีบขึ้นไป ไปตี้วังกุลา อันตี้เปิ้นเสียอกเสียใจ๋ เปิ้นฮักกั๋นแล้วเปิ้นเสียอกเสียใจ๋นี่หยังแม่บุญ เปิ้นเสียอกเสียใจ๋ ป้าจายคนนั้นละขว้างเปิ้น อ๋อ แบบเกี่ยวกับเรื่องสาวเครือฟ้า รักไม่จริง รักไม่จริง น่ะ ทหาร ในตี้สุดครูบัวบานก็เหมาสามล้อถีบขึ้นไป แล้วก็ไปโดดตี้บนวังกุลาลงมาต๋าย ครับ มันตัดกับวันกุดจีนพอดี หมู่เจ๊กจีนหินแห่เปิ้นเอาสาดไปปู๋หั้น พอดีมีแม่อุ๊ยคนนึ่ง บ้านอยู่ข้างวัดล่ำจ๊าง แต่ว่าแม่อุ๊ยคนนี้ต๋ายไปเหียแล้ว เปิ้นไปหาบหน่อมา ไปง่ำใส่ศพก็เลยหุยขึ้น เจ๊กจีนหินแห่ก็ปากั๋นตื่นกั๋นงาบๆ คนตางบ้านจางม่อยตี้เปิ้นเกยไปซักผ้ากั๋นเนาะ ห้วยแก้วนี่คือตี้ซักผ้าซักมุ้งหรือว่าซักสุด ขี่รถถีบยางตันไปผ่อศพครูบาลเนาะ รถถีบจะต้องเน้นยางตันเนาะ ยางตันโตย สมัยแต่ก่อน สมัยแต่ก่อน มียางตันนะ เอาผ้าไปซัก เอาสุดไปซักกั๋น สมัยแต่ก่อนรถถีบเป๋นยางเป๋นลมนี่บ่มี บ่มี ฮ้องรถถีบยางตัน สมัยแต่ก่อนนี่ใผจะซักผ้าซักครัว จะต้องไปซัก ไปซักตี้ห้วยแก้ว เนาะ ห้วยแก้วมันเป๋นตี้ม่วนเนาะ นะ ครับ แล้วหลังจากนั้นมาเนาะ ในเมื่อครูบัวบาน ครูบัวบานนี่สอนโฮงเฮียนซินเซิง สอนโฮงเฮียนดารา สอนโฮงเฮียนหัวเค้ว โฮงเฮียนหัวเอ็ง เปิ้นต๋ายเสี้ยงจีวิตไปแล้ว ก็ได้มีนักประพันธ์คนนึ่งแต่งเพลงนี้ขึ้นมา คนนี้คือนายบุญเลิศ พิงพราวลี พิงพราวลี หนาน เลิศ หรือว่าหนานเลิศ ลานนาไทย บ้านอยู่พระนอนป่าเกร็ดที ท่านนี้เป๋นบุคลากรตี้สำคัญ มีจื้อมีเสียง มีความฮักในวัฒนธรรมประเพณี ก็เลยมีจื้อมีเสียงตั้งแต่หั้นมา แล้วก็แต่งเพลงนี้ตวย แต่งเพลงนี้หื้อ ครับ มันธนา โมรากุล ฮ้อง นักร้อง วงดนตรีจารุกนก แผ่นเสียงกาโคลัมเบีย เอ มันธนา โมรากุลนี่นักร้อง โอ้ ดังเหมือนกั๋นนะสมัยก่อน ร้อนลมหน้าแล้ง ใบไม้แห้งร่วงลอย อันนี้คือหนานเลิศแต่ง แล้วต่อมา สนิท สอ หรือสนิท สิริวิสูตร บ้านอยู่หลังวัดมหาวัน นักแต่งเพลงจื้อดัง ก็ได้เอามาต่อท่อนท้าย น้ำวังนี่หนอ เป๋นตี้ก่อเหตุก๋ารณ์ ตี้บัวบานฝังก๋าย ยึดเอาเป๋นหอเรือนต๋าย รองก๋ายไว้ด้วยแผ่นน้ำ อันนี้สนิท สอ มาแต่งเติม คนแต่งเพลงสมัยแต่ก่อนนี่ฟังแล้วม่วนหู แม่นละ ทำนองก็ม่วน แล้วก็ความสัมผัสกลมกลืนกั๋นดี มีลึกซึ้งและความหมายจัดดีนะ จัดหนัก ก็เลยก๋ายเป๋นผลงานของสนิท สอ ไป หื้อจ๋ำไว้ว่าเพลงวังบัวบานแผ่นแรก ดนตรีคนแรกคือวงดนตรีจารุกนก นักฮ้องคือมันธนา โมรากุล มันธนา โมรากุล บันทึกเสียงโดยแผ่นเสียงกาโคลัมเบียเนาะ อันแผ่นเสียงกั๋นตี้เป๋นขี้ข้างนักอะเนาะ แม่นละเนาะ อันนี้ก็มาเล่าหื้อป้อแม่ปี้น้องฟังเนาะ ย่าบุญก็มาอู้เนาะ ศรีหมื่นก็มาอู้ อ่ะ ศรีหมื่นมีอะหยังจะอู้กับปี้กับน้องก็อู้ไปเนาะ ก็สวกอากาศจะสวกแม่บุญนะ จะลุกไปไหนบ่ได้เตื้อนะ เออ ก็เดี๋ยว ก็สวกมาเลย ขอกิ๋นน้ำก่อนเนาะ เออ ขอกิ๋นน้ำก่อนเนาะ ครับ บ่ต้องกิ๋นน้ำแล้วก็ลวดอำลาปี้น้องเหียก่อนเนาะ อ๋อ จะจากจะลา จะจากจะลากั๋นแล้ว โอ้ย แม่บุญว่าดีกว่า นกจะลาฟ้า ป๋าจะลาหนอง อย่ากำจั่งก็ อ๋อ กำบ่าเก่ากะ ครับ ได้กะเนาะ ลวดอู้ลวดเอยกับป้อแม่ปี้น้องกั๋น ครับ นกลาป่าไม้ อ๋อ ป๋าสั่งลาหนอง นกเขาลากร ดอนซ้ำลาห้าง อ๋อ กบลาเข้าฮู ปูลาเข้าห้อง นกยางกรลาป่าน้อย ส่วนตั๋วย่าบุญ ศรีหมื่น ขอลาปี้น้อย ขอลากู้ห้อยคนฟัง วันนี้บ่าตา วันหน้าเฮามาปะกั๋น วันหน้าก้อยปะกั๋นมาฟัง วันนี้เต้าอี้นะเจ้า ขอต้านผู้ฟังทุกท่านอยู่สุขสบายดีเหมือนกั๋นจู๋ผู้จู๋คน อยู่ดีกิ๋นหวานตานเต้าเหมือนกั๋นเน่อ สวัสดีครับ สวัสดีเจ้า ส